역시나 지금 급하게 꺼내서 넣는 거 그거 뭐단가요? 사장님. 아이고 비법 좀 알려주셔요. 뭐예요? 아 가리면 안 보이게. 제작진의 설득 끝에 드디어 마음을 연 주인장. 촬영 왔는데 네. 한 번만 알려주세요. 저희 집만의 비법인데 그래도 멀리서 오셨다니까 특별히 공개해드릴게요. 비법이 뭐예요? 잠시만요. 늘 예상을 뛰어넘는 비법 재료 이번에는 어떨지? 뭐예요? 집만의 비법은 60초 후엔 알게 되겠죠. 달걀의 잡냄새는 완벽하게 잡고 매콤한 풍미까지 더한다는 비법. 식객들은 정체를 알 수 있을까요? 왜요? 뭔데 그래요? 길쭉하고 나중에 타원형? 길쭉한 타원형? 나무 냄새. 나무 냄새? 나무라고 쇼? 이번엔 저도 알쏭달쏭 궁금증만 남긴 장작구이 치즈 콘닭 맛의 비법. 자, MC들은 뭔가 감이 오시나요? 일단 우리 제작진이 인심 쓴다는 듯이 4가지를 알려줬어요. 표고버섯, 감초, 마늘, 베트남 고추. 나머지 하나가 있는데 그 아까 비닐에 담겨 나온 것까지만 보였고 비닐이 투명하지가 않아가지고 전 못 봤어요. 모르겠어요. 이 약간 고기 잡내를 잡아주고 향긋함을 더해준다고 하니까 약간 봄나물 느낌도 있는 것 같긴 한데 뭐 약간 기둥이 있고 끝은 이게 동그랗다 이거 보니까 뭐 약간 브로콜리 이런 느낌 아닐까? 이건 아닐 것 같아. 이건 아닌 것 같아. 그치? 나무 냄새 아닐까? 네, 저도 잘 아닌 것 모르겠는데요. 같아요. 정답은 화면 속에 있습니다. 지금 함께 하시죠. 닭과 치즈는 물론 각종 재료들의 잡냄새 없애는 비법은 저희 집만의 비법은 자연산 송이버섯입니다. 송이버섯 이걸 넣는다고요? 이야. 몸에 좋기로 유명하지만 송이버섯을 채취하기 넣어. 힘들어서 그거 왜 저걸 비싼 어쩌지? 버섯으로 유명한 게 나는 송이버섯 나는 아닌가요? 너무 맛있는데 그냥 설마 버섯이 또 들어가나 했어. 조금 단가가 비싼 편인데 송이버섯은 9월달 정도 돼서 이제 생으로 나오거든요. 그래서 저희는 미리 조금 받아가지고 냉동을 시켜놓는 방법으로 해서 사계절 유지할 수 있도록. 또 송이버섯을 재취하고 좋겠네요. 파는 지인 덕분에 시중 가격보다 저렴하게 구할 수 있다는데요. 송이버섯 넣은 비법 소스 완성입니다. 확실히 송이버섯을 소량만 넣어도 비법 소스의 향이 확 달라진다는 주인장. 너무 많이 그래서 계속 쓰고 있다는데요. 오히려. 비법 넣어 잡내 잡은 닭 위에 치즈 콘달게 또 다른 주인공 옥수수와 치즈를 듬뿍. 드디어 비주얼은 물론 맛 그리고 건강까지 3마리 토끼 잡은 장작구이 치즈 콘달기 완성됐습니다. 여기에 송이버섯 비법 소스로 향도한 또 다른 메뉴. 화끈한 매운맛이 매력인 매운 장작구이 치즈 콘닭. 제 개인적인 취향은 약간 매운맛이에요. 그리고 매운 양념과는 전혀 다른 달콤하면서도 짭조름한 매력. 남녀노소 모두의 입맛 사로잡았다는 간장 장작구이 치즈 콘닭까지. 어머 내 스타일이야. 진짜 제 스타일이야. 간장의 짭조름 맛이 닭 안에 배겨서 육즙을 때 이렇게 탁 터져나와요, 육즙이. 정말 맛있어요. 어떻게 맛있어요? 간장 맛도 맛있어. 진짜 이 양념의 조화랑 치즈의 조화가 환상적인 것 같아요. 한상의 하모니.